น้ำเดือดเลยจ้ะพี่น้องจ๋า เอาผักลงเลยจ้ะ ผักกวางตุ้ง ผักกาด ผักบุ้ง กุ้ง หมูสไลด์จ้ะ สามชั้นสไลด์ แล้วก็ผ้าขี้ริ้วจ้ะ หอมคักพี่น้องจ๋า แจ่วฮ้อนอีสานบ้านเฮา หอมเข้มข้นนัว ซดแล้วแซ่บ ซดแล้วส่วง บ่ขมบ่เผ็ดจัด เอ้ย พี่น้องเบิ่ง เดือดรุนแรงคักขนาดจ้ะคุณ มาแซ่บมากินนำกันเด้อค่ะเด้อ เห็นบ่จ้ะ ไป ลุย สวัสดีจ้า สวัสดีครับ พี่น้องป้องปายสุขุสุคน มายามแลงคือเก่าเด้อจ้ะเด้อ วันนี้มืดเลย เพิ่งตะว่างแต่พี่น้องจ๋า วุ่นวายกับขนส่งคักขนาดเด้อพี่น้องเด้อ มื้อนี้อีหล่าสิพาพระเอกมิวสิกเพิ่นมากินแจ่วฮ้อนจ้ะพี่น้องจ๋า นี่ล่ะ ต้มให้พี่น้องเบิ่งเลยเด้อค่ะ วิธีการเฮ็ดอยู่อันใต้คลิปนะคะ มื้อนี้กินแจ่วฮ้อนหมู น้ำซุปหมูเด้อค่ะเด้อ อันนี้น้ำจิ้มมันเด้อค่ะเด้อพี่น้องจ๋า ใส่ถ้วยเดียวกันเลยนะ แล้วก็เทเอาเอง ใส่หมดเลย หมดเกลี้ยงดำ หอมสมุนไพรพี่น้องเอ้ย แซ่บๆ เอ้า โซยตะระกันจ้า แซ่บ ข่อยก็บ่ถนัดตะเกียบปานใดดอก กินฮ้อนๆ พี่น้อง ถูกใจวัยรุ่น นัว อร่อย อร่อย บ่จิ้มก็แซ่บพี่น้อง เพราะน้ำซุปมันเข้มข้น มันนัวแม่จ้ะ ผักขี้ริ้วอย่างเดียวหนูใส่ แซ่บๆ นำกันเด้อพี่น้องเด้อ ข้าวแลงเนี่ยจ้ะ นี่ข้าวมื้อแรกของอีหล่าเด้อค่ะนี่ หมดมื้อหมดเว็นบ่ได้กินข้าวพี่น้อง ซดจักบาดกัน น้ำซุปอร่อยมาก โอ้โห มากินข้าว มากินข้าว กินฮ้อนๆ มันส่วงเนาะค่ะเนาะ โอ้ อร่อย กินทันหนูไหมเนี่ย อ๋อ อย่าฮ้องกวนเด้อ คำหลายเด้อ ถืกฟาดเด้อค่ะ มันฮ้อน ร้อนของจริง มันสุกอยู่ใช่ไหม กินแล้วยังค่อยถามพี่น้องว่ามันสุกบ่ ลำแต๊ๆ เจ้า เลยจังวู้ ร้อน เอาพี่น้อง มื้อนี้เอาหมดมื้อ เห็ดอันนี้อร่อยว่ะ เห็ดอะไรไม่รู้เนี่ย เอ้ย ไม่ล่ะ ต้องมาเปิดไฟ บ่ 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 เดี๋ยวมันร้อนแล้วกินยากเหมือนกันนี่ โอ้ กรีดก็ไม่ติด ร่นตุ๊บตับตุ๊บตับอยู่นั่น พอก่อนได้แต่วุ้นเส้นตะวัด ของหนูหรือของป๊า ของว่า เออเหรอ ดีดใส่ตา ดีดก็เป็น แซ่บหลาย เต็มหน้าเลย เบิ่งพี่น้อง มันฮ้อนคักเด้ เห็นไอมันบ่จ้ะ ถ้ากินแจ่วฮ้อนแล้วกินบ่ฮ้อนบ่แซ่บเด้อจ้ะ ฮ้อนพอดีพอดีนะ แต่ว่าฮ้อนเดือดก็กินบ่ได้คือกัน ร้อนวันนี้กินไม่ได้ กินยากเลยทีเดียว หมดไหมเนี่ย น่าจะไม่หมด ผมใส่ซะเยอะขนาดนั้น รอก่อนคำล่า คำล่าแบ่งให้ค่อยกินด้วยแล้ว กระดุม ผักกาดขาวพี่น้อง กินสดมันดีนะ สถานการณ์สุดยอดเนาะ โควิดพี่น้อง ที่แรกก็ไปอยู่แต่สองหม่อง ไปแมคโคร ไปซื้อของซะนั่นล่ะ โอ้โห ไอ้วุ้นเส้น ออกข้างจะยาวจัด อ้ เสียงสดไหม นัวแฮง ผักเวลามาต้มแล้ว โอ้โห ผักอร่อยเลย มันหวาน ผู้เฒ่าสิกินง่ายพี่น้อง เอาผักอ่อนๆ มาต้มให้เพิ่นกิน ส่วนฮ้อนๆ พี่น้องถามว่ารสชาติเป็นจั่งใด มันหอมค่ะพี่น้อง หอมเครื่องครัวเรือนเฮาไหมค่ะ นัว กลมกล่อม บ่ใส่ปลาแดกเด้อค่ะ ย้ำเด้อค่ะพี่น้องจ๋า ไม่ได้ใส่ปลาร้านะคะ บางคนเข้าใจว่าใส่ปลาร้าเด้อค่ะพี่น้อง บ่ได้ใส่เด้อค่ะเด้อ หอมเข้มข้น นัวนี่บ่แม่นนัวปลาแดก หมายถึงว่านัว ความนัว น้ำนัวมันให้พี่น้อง มันนัวเนื้อ นัวเครื่องสมุนไพร กลมกล่อม มันกลมกล่อมอะ ไม่ขมนะครับ บางคนว่าแจ่วฮ้อนคือขม บ่ขมจ้ะ ของอีหล่าบ่ได้ใส่อันความขม บ่ใส่ขี้เพี้ยเด้อพี่น้องเด้อ บ่ว่าจะเป็นหมูหรือว่าจะเป็นอันเนื้อ ไม่ขมนะคะ แซ่บ ซดง่าย หอม ผู้เฒ่ากินง่ายค่ะ เด็กน้อยก็กินได้เด้อพี่น้องเด้อ ซดละคล่องคอ 1 ขวดของน้ำซุปมันเนี่ยพี่น้องจ๋า 1 ขวดนี่ 250 ml นะคะพี่น้องจ๋า ผสมน้ำขนาด 600 ถึง 700 ml เด้อพี่น้องเด้อ ต่อ 1 ขวดนะคะ นั่นล่ะ วิธีเฮ็ดอยู่ต้นคลิปนะพี่น้อง แล้วก็ได้น้ำจิ้มไป 1 ขวดนะคะ น้ำจิ้มกะ 200 ml โปรโมชั่นนะคะ จัดส่งฟรีสำหรับท่านที่โอนเงินนะคะ ในราคา 150 บาทเด้อค่ะเด้อพี่น้องจ๋า ผู้ใดสนใจก็ทักแชทมาหรือโทรมาเบอร์ที่ขึ้นหน้าจอนะคะ สถานการณ์แบบนี้นะคะ สั่งไปเก็บไว้ แช่ไว้ในตู้เย็นเด้อค่ะเด้อ ไป 3 เดือนจ้ะ แซ่บ โอ้ นี่นะ บ่จิ้มก็แซ่บ จิ้มก็แซ่บ ขนาดลำไยแล้วมันคือไอมันเนี่ย มันร้อน เหงื่อแตกไปเลย เดี๋ยวตอนนี้พ่อเป็นเหงื่อแตกเหมือนกัน ร้อน กินแบบเหงื่อแตกพี่น้อง ออริจินัลจากหม้อเลย ร้อน มโนว่า ปัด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  มโนว่าอากาศหนาว หนาวจนเหงื่อแตกอยู่ตอนนี้ ผักอันนี้อร่อย หวาน ป้ากินผักชีด้วยเหรอ บ่ อ้าวแล้วป้าซื้อไปทำไมอ่ะ มันติดมา อ้าวเหรอ มันก็ว่าอยู่ ปกติป้าไม่กิน ป้าทำไมต้องมีไปด้วย จ้ะ ซื้อหมูติดมันหน่อยๆ พี่น้อง สันคอหมู หมูสไลด์เนาะ ใช่ บางๆ มันก็หย่ำง่ายพี่น้องผู้เฒ่าอ่ะ ก็ไปซื้อสะโพกมาเลย กินไม่ได้ เหนียว ข้อยมีสิทธิ์ไปซื้อสะโพกมา เพิ่นบ่เชื่อเฮาพี่น้อง เอาแบบไม่มีมัน กินไม่ได้ แซ่บ เว้ย แซ่บแท้ เว้ย มันฮ้อนเด้อ เอาเห็ดใส่อีกเนาะ เดี๋ยวจบคลิปกัน ใส่สโตยหมดเลย ฮ้อน มันฮ้อน อยู่บนดงบนดอยอย่างเงี้ย โอ้โห อากาศหนาวๆ สุดยอด โอ้ ตอนนี้ดอยบ่ดอยละ ฮ้อน สดแซ่บจัดเนาะ เริ่มอิ่มแล้ว ขอบใจพี่น้องจ้า คลิปนี้เนี่ยก็มากินแซ่บๆ พี่น้องเบิ่งซื่อดอก คิดหยังบ่ออกพี่น้องจ้า เพราะว่ามื้อนี้เป็นมื้อที่แบบว่า ตื่นขึ้นมาบ่ได้พักเลยพี่น้อง ตามสินค้าตามของให้ลูกค้าเพิ่นแม่จ้า เพราะว่าตอนนี้ขนส่งมันแบบว่ามีปัญหาเนาะ ช้าไปหมดทุกที่ ล่าช้ามากเลย ไม่ว่าจะขนส่งไหนนะคะ อันนี้ต้องแจ้งไว้ก่อน นี่หลักอะ ตามให้สุดความสามารถเด้อพี่น้องเด้อ แล้วแต่ว่าตอนนี้นะคะ ขนส่งแฟลชเขากลับมาจัดส่งได้เหมือนเดิมแล้วนะคะ แล้วก็ส่งภายใน 2-3 วันปกติแล้วนะคะ พี่น้องจ๋า ห่างไกลจากปลอดภัยเด้อพี่น้องเด้อ นั่นล่ะ คลิปนี้อีหล่ากะกับสามีไปแล้ว สวัสดีจ้า จ้า